안녕하세요 여러분, 밀크입니다. 네, 오늘은 제가 신스킨 예, 이것도 있어요. 이것도 있습니다. 대박이죠? 우선은 오늘은 새로 추가된 노래방 점수 그런 게 되게 많습니다. 그거 한번 해볼게요. 우선 슬러시하고 노래방 점수 치면은 77점. 이번에는 자판기를 한번 해볼게요. 자판기. 오, 캔커피 먹으면 안 되는데. 다음은 뭐였지? 맞아. 윷놀이. 골랐다. 나이스. 선택해. 잠깐만요. 지금 여기 노래는 안 나오는데 제가 지금 듣고 있는 노래가 너무 좋아서 지금 링딩동 듣고 있는데 말할 것 같아요. 말하면 안 되는데. 다음은 주사위 4네요. 이런 것도 있습니다. 보세요. 판사님 하면은 판사님한테 물어볼 수 있어요. 보세요. 사님 탈모죠. 맞대요. 헐. 맞다는데 왜 하나만 말하지? 판사님 가스 주세요. 왜 안 줘? 이건 아예 무시. 이게 뭔데? 근데 이게 추가가 됐더라고요. 이렇게 다리 하나가 안 섭니다. 여기 윷놀이도 있어요. 그래가지고 보세요. 이렇게 있어서 자, 한번 혼자서 해볼게요. 윷놀이. 삼천 여기 있어야 되고요. 다른 애가 윷놀이. 하나, 둘, 오. 윷놀이. 윷, 윷. 한 번 더. 윷놀이. 한 번 더. 여기 있고요. 얘는 여기. 윷놀이. 개네. 하나, 둘, 개. 안돼, 뒷도. 뒷도라니. 왜 이거야? 개, 유시네. 잠깐만. 여러분, 이거 되겠다. 보세요. 이거 하고, 윷 많이 나온다.
이거는 뭐였지 이름이? 한사님. 왜 자꾸 맞다고만 하지? 사람이 꽤 있네요. 지금 안악내 듣고 있어요, 저는. 난 무제이지롱. 하겠다. 내 있는 곳으로 가네, 나가네. 자, 그러면 또 뭐 해야 될까요? 이번엔 다른 애를 보러 갑시다. 어디 갈까요? 저도 모릅니다. 라라라라라라라라. 죄송합니다. 이제 갈 데가 없네요. 그럼 다음에 봐요, 여러분. 이거 무편집입니다. 그럼 빠이.